దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తీసుకెళ్ళి నా ఫోన్ తీసుకొని నువ్వు ఎవరివే కాలు చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటా ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వాలో తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకోవాలంటే ఈ వాళ్ళు మాట్లాడు ఏం లేదు అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండి ఎవరిని